బీజేపీ పాలిత కేంద్ర ప్రభుత్వం తీసుకువచ్చిన వ్యవసాయ బిల్లులను రద్దు చేయాలని, బిల్లును ఉపసంహరించుకోవాలని డిమాండ్ చేస్తూ రైతు సంఘాల పిలుపు మేరకు సంగారెడ్డి పట్టణంలో తెలంగాణ ఎన్జీఓల సంఘం ఆధ్వర్యంలో సంఘీభావం తెలియజేశారు. అనంతరం కార్యక్రమాన్ని ఉద్దేశించి ఎన్జీఓల సంఘం రాష్ట్ర అధ్యక్షులు రాజేందర్ మాట్లాడారు. దశాబ్దాల చరిత్ర గల తెలంగాణ ఎన్జీఓల సంఘం ఎన్నో పోరాటాలను చేసి ఎన్నో ఆటుపోట్లను ఎదుర్కొని అనేక సామాజిక బాధ్యతలతో పనిచేస్తూ ఉన్నది. మరి నేడు కేంద్ర ప్రభుత్వం ప్రవేశపెట్టిన రైతు వ్యతిరేక బిల్లులకు మరి ఇలా భారత్ బంద్ నిర్వహిస్తూ ఉన్నారు. యావత్తు ప్రజానీకానికి, అలాగే కర్షకులకు, కార్మికులకు, మరి ఎవరైతే వ్యవసాయం చేసుకొని పండించుకొని మళ్ళీ రైతే రాజు, రైతే వెన్నెముక అనే ఈ దేశంలో నానుడి ఉన్నదో మరి వారికి మద్దతుగా ఇలా తెలంగాణ ఎన్జీఓల సంఘం భారత్ బంద్ను నిర్వహిస్తూ ఉన్నది. భారత్ బంద్లో భాగంగా సంగారెడ్డి జిల్లా ఆధ్వర్యంలో మిత్రులు సుశీల్ బాబు గారు, కార్యదర్శి నరసింహులు గారు, అలాగే వెంకటరెడ్డి గారి ఆధ్వర్యంలో మరి ఇలా రాష్ట్ర ప్రభుత్వ ఉద్యోగులు తమ సంఘీభావాన్ని ర్యాలీ రూపంలో చెప్పడం జరిగింది. ముఖ్యంగా ఇలా కేంద్ర ప్రభుత్వం ప్రవేశపెట్టిన రైతు వ్యతిరేక బిల్లులను వెంటనే ఉపసంహరించుకోవాలని చెప్పి, ఏదైనా బిల్లులు కేంద్ర ప్రభుత్వం పెడితే అది రైతులకు, ప్రజలకు మేలుగా ఉండాలని చెప్పి తెలంగాణ ఎన్జీఓల సంఘం మరి ఇలా కేంద్ర ప్రభుత్వానికి విజ్ఞప్తి చేస్తూ, మరి 2004లో ఇదే కేంద్ర ప్రభుత్వం, ఆనాడున్న యూపీఏ ప్రభుత్వం ఒక బిల్లును ప్రవేశపెడితే మరి నేడున్న ఎన్డీఏ ప్రభుత్వము అదే బిల్లుకు మద్దతు పలికి మరి ఇలా 2004 తర్వాత ఎవరైతే ప్రభుత్వ ఉద్యోగులుగా నియమింపబడ్డారో వారికి పెన్షన్ లేని దుస్థితి, ఇలా పిఎఫ్ఆర్డిఏ అనే ఒక పెన్షన్ ప్రావిడెంట్ ఫండ్ రెగ్యులేటరీ అథారిటీ అని చెప్పి ఒక ఫండ్ను పెట్టి మరి దానికి సిపిఎస్ అనే నామకరణం చేసి కాంట్రిబ్యూటరీ పెన్షన్ స్కీమ్ కింద ఉద్యోగులను అపాయింట్ చేయడం జరిగింది. మరి నేటికి ఎవరైనా వారి కుటుంబంలో చనిపోయినా, ఉద్యోగి రిటైర్ అయినా మరి ఇలా పెన్షన్ అందుకోలేని దయనీయ స్థితిలో ఇలా ప్రభుత్వ ఉద్యోగులుగా మేమున్నాం. అట్లాంటి బిల్లులను ఆనాడే తెలంగాణ ఎన్జీఓల సంఘం వ్యతిరేకించింది. అయినా ఆ ప్రభుత్వాలు, రెండు ప్రభుత్వాలు కూడబలుక్కొని, అటు ఎన్డీఏ ప్రభుత్వం, ఇటు యూపీఏ ప్రభుత్వం రెండు కూడబలుక్కొని మరి ఆనాడు ఆ బిల్లును పెట్టింది. అలాంటి చీకటి బిల్లునే